물론 이제 코골이와 수면무호흡증을 같이 치료해야 되는 게 원칙이기 때문에 코골이만 치료한다는 것은 사실 조금 어려운데, 그래서 저희가 항상 기준을 나눌 때 수면무호흡증이 중등도 이상, 그러니까 무호흡 저호흡 지수 15 이상인 경우에는 양압기가 일단 베스트, 이제 추천이 되는 치료법인데, 양압기를 쓰면 코를 안 골아요. 무호흡증은 없고 코골이만 있다면 그건 양압기의 적응증 자체가 안 돼요. 그러니까 양압기를 쓸 이유가 없는 거죠. 그런 상황에서라면 이제 그 기도의 구조를 개선하기 위한 치료를 하게 되는데, 그 중에서 이제 부위별로 치료가 있는 거죠. 그래서 코 부분에서 막힘이 있는 경우라면 코 수술, 뭐 비중격 수술이나 아니면은 합의각계 고주파축 수술 같은 코 안에 공간을 넓히는 수술을 할 수 있는 거고요. 아니면 목젖 편도 부분에서 좁아진다면 거기에 대한 수술, 편도를 제거하거나 크기를 줄이고 목젖을 뭐 크기를 줄이거나 아니면 위로 올려붙이는 이런 수술을 하게 되거나, 그런 것들이 이제 그 부위별로 맞춤 치료가 되는 거고요.